అక్కడ ఉన్నటువంటి పిల్లలు కూడా భుజాలపైన వెళ్తున్నారు. ఏదైనా ఒక మనిషి అన్కాన్షియస్ లో పడిపోతే చూస్తారు. అలా చూడకుండా కేవలం ఒక బజరంగి ఒక తీసుకొని వెళ్ళి మన అవసరాన్ని బట్టి కూడా మనకి మెడికల్ సహాయం చేయడానికి కూడా ఉపయోగపడుతుంది. మేమందరం కూడా ఈ వారం రోజు పాటు శిక్షణ తీసుకొని దేశ రక్షణ జనరక్షణ కోసం మేమందరం కూడా సిద్ధంగా ఉన్నామని చెప్పి మా గ్రామాలలోనూ మా పట్టణాలలోనూ మేము అనేకమైనటువంటి హిందూ ధర్మాల సేవలను ఎదుర్కోవడానికి కూడా మేము సిద్ధంగా ఉన్నామని చెప్పి కూడా ఆ బజరంగీలు కూడా ఆ యొక్క జెండాల ద్వారా కూడా మనకి అందరికీ కూడా సందేశం ఇస్తున్నారు. జై శ్రీరామ్, మద్దతు